তোমাৰ সেতে লাউৰিজান লগা ব্ৰয়লাৰ মুৰ্গীলা ৰিটেইলাৰ্ছ আৰু হোলছেলাৰ্ছ খান বি আমি আনলৈ আছে আৰু ইটো মুৰ্গী লগা গাড়ী খানকে এণ্ট্ৰি নাদিয়া লাউৰিজান ভিতৰতে কি আছে তাহানলাম ওপৰত আমি আনিটো জানিব যদি কেনেকুৱা কৰণে শুৰু হৈছে আৰু কি কাৰণে আছে এইটো আচল কথাটো আমি হান নাজানি নাছে জানা খান বি এইটো একবাৰ আমি হেনকে জনাই দিম এইটো তিনিদিন আগতে ৰাতি 10 বজাতে খটখটি চেকপোষ্ট ওচৰতে গাড়ী ৰোকাই দিছে কৈছে তো আমি কাৰণ ইয়াতে দোকান কৰি কিনা দোকান বন্ধ কৰি আছে তো ড্ৰাইভাৰ খান কৈছে গাড়ী ৰোকাই দিছে পুলিচ খান পৰা আপুনি কান আহিবি যাইছে তাতে যাই কিনে চাইছে গাড়ী তো 7টা 8টা গাড়ী লাইন পৰা ৰোকাই কিনে আছে এইটো পিছতে সুধিছে তো এই দোকান মোকান তো একো নাজানে আপুনি কান চাপ লগতে কথা কৰিবি তো এনেকুৱা কৰি কিনা মোকান ঠিক আছে তো পিছতে ছাৰ তো কৈছে ট্ৰেড লাইচেন্স লাগে কোনোবা লাইচেন্স কাৰণ আছে কোনোবা তো নাথাকা মানুহ বি যাইছে তো কেলে তাখন লাইচেন্স মাগিছে না কি মাগিছে এইটো নাজানে তো এনে ফোন অহাৰ লগে লগে ওলাই যাইছে ওলোৱা পিছতে তাতে যাই কিনে কৈছে লাইচেন্স তো লাইচেন্স ওলাই কিনে দেখাইছে চাইছে এইটো পিছতে কৈ আছে আৰু ভেটেনেৰীলৈ লাগে কি লাগে কি নালাগে এইটোতো ভাল পৰা একদিন আগতে ক'ব লাগে নটিচ দিব লাগে লাউৰী জানতে মুৰ্গী এনেকুৱা বন্ধ হ'ব আপুনি কাৰণ এইটো কৰিবি এইটো নকৰিবি ৰাস্তাটো তাহানে ওলাই দিব লাগেতো কথা বি নকৰে মোকানকেতো একো হিচাপ বি নাই এইটো পিছতে আৰু এটা গাড়ীতো আৰ্মি মুৰ্গী গাড়ীতো আৰ্মি লগাটো যাইছে চিধা যাই যাইছে এইটোতো আমি কাৰণ কৈছোঁ এইটো গাড়ী কেলে যাই আছে নাই এইটো আৰ্মিলা আছে আৰ্মি চাপ্লাই আছে ঠিক আছে এইটোতো একো নাই ঠিক আছে আমি কাৰণ মুৰ্গী মৰি আছিলে 30+ মুৰ্গী মৰি যাইছিলে তাখান বি চাই আছিলে এইটো পিছতে অলপ অলপ পানী গিৰিব নিচিনা হৈছে আৰু মৰিব মুৰ্গী এইটো পৰা মোকান কি কৰিছে ৰিটাৰ্ণ যাই যাইছে মুৰ্গী লৈ কিনে ৰিটাৰ্ণ লৈ যাইছে বগাজানতে যাই কিনে তাতে এটা ফাৰ্মতে আমি কাৰণ ৰাখি দিছে আৰু এতিয়াতো শুনি আছে বন্ধ আছে বন্ধ আছে মোকান কেনেকৈ চলিব কি নিমিত্তে ৰেট উঠাই আছে চেণ্ডিকেট মোকানকে নালাগেতো মোকান ইমান ভাল পৰা চলি আছে ভাল পৰা বিজনেছ কৰি আছে অলপ চলপ ষ্টাফ বি ৰাখি আছে খৰচা বি চলি আছে এতিয়া চেণ্ডিকেট বনাব এইটো বনাব এইটো কৰিব এনেকৈ ভাল হয় কাৰ্বি আংলং চৰকাৰকে মই কৈ আছে যেনেকৈ চলি আছে এনেকৈ চলিব দিবি না গৰীব মানুহকে নামাৰিবি না মোকান দিনভৰ ইমান মৰ্ণিং 3 বজাতে আহি কিনা কাম কৰি কিনা মুৰ্গী ছিলি কিনা হাত বিয়া হৈ কিনা চব কাম কৰে অলপ চব চাবি না আজি ৰেট উঠাই দিব কালি পৰশু পাব্লিক বিতো নাখাব আস্তে আস্তে কথা হ'বতো মই এইটো এইটো বি কৈ দিবি এইটো আপুনি এনেকৈ ৰোকাইছে কৈছে চেক কৰিবলৈ ৰাতি 10 বজে চেক গেটতে ৰোকাইছে না কদি ৰোকাই নাই এইটোতো এটা জংগল থাকিছে চেক গেটটো থকা নাই এইটো কোন লিড কৰিছে চেক কে চেক কৰি থকা তো এক এক্সাইড কাৰ্বি আংলং এতিয়া অটো কাউন্সিল লগা পুলিচ খান অটোনমাস কাউন্সিল হয় এইটো খান মানুহ খান আহি তাতে ৰোকাইছে পুলিচ আছিলে তো তাখান বি একো বিয়া কোৱা নাই মোকান তো একো নাজানে আপুনি কাৰণ ডাঙৰ চাপ লগতে এছপি চাপ লগতে কথা কৰিবি তো এতিয়া ৰাতি 12 বজাতে মোকান কোন এছপি চাপলা নম্বৰ বি নাই নাজানে বি আৰু এইটো লাফৰাতে কেতিয়া বি পৰা নাই আচানকি এনেকুৱা হৈ আছে তো এনেকুৱা নকৰিব লাগে বিজনেছ যেনেকৈ চলি আছে এনেকৈ চলিব দিব লাগে আপুনি কাৰণ কি প্ৰব্লেম আছে পইলা ক'ব লাগে ডাইৰেক্ট মানুহ লগা চামান লছ কৰি দিয়া এতিয়া কিমান লছ হৈছে চব মুৰ্গী মৰিছে আৰু মই এটা গাড়ীতে 2 লাখ+ যায় 2 লাখ লগা 7টা গাড়ী হ'লে কিমান 14-15 লাখ যাইছে এতিয়া ক'ত পৰা মোকান কোন পৰা মাগি কিনে দিব মোকান হাজিৰা কৰি কিনে মালিক খান কিমান দুখ পৰা ইণ্টাৰেষ্ট পৰা পইচা লৈ কিনে তিৰাব মালিকতো ল'বতো মালিক তাই তো মাল পঠাই দিছে তাই তো পয়সা লব তো মরিবি বাঁচিবি একো নাই তাইকে তো পয়সা লাগে তো কেনেকা করবো এই তো আৰু এতে কোথায় ইনকা আছে আমি খবর পা আমি হান অলপ জানিব পারিছে দ্যাট অতদিন রাতে তো কোনবা একজন মানুষ আহি কিনে এনওসি দেখাইছে কইছে না এনওসি দেখাই কিনে কোয়া দো তাই তো বিষয়ে যাব দিয়া নহলে এতিয়া তো তাই কোয়া আছে পার কেজি লাও পড়ে 30 রুপিস লাগা পয়সা তো তাইবি লাগে এই তো হসা আছে নাকি ইনকা ও এই তো হসা আছে হলে বি এই তো এনওসি দেখাতে আমি তো মই থাকা নাই হলে বি এই তো মানুষ আহি কিনা কইছে কেজি হিসাবতে 30 রুপিস দিলে আপনি কান সব বিজনেস চলাব পারে মিন্স তাইকে 30 রুপিস করে পয়সা লাগে এপার মুরগি উপরে একটা বিস্তে হয় এনেকা উনি আছে অলবি ওতো টাইম তো মই থাকা না মই কিন্তু টাইম থাকছে এতো মই চাইছে মইলা বি গাড়ি লগিন যাইছে মই বি মই ড্রাইভার কে লক করিছে তো পিছতে না দিব কইলে তো মকান কি করব আর আপনি কান লগতে জুজি বলে না পারে বিজনেস করি বলে আছে ভাল পড়া বই বলে আছে এতো পড়া এনেকা করি না সিধা সিধি উলাই যাইছে আপনি হান গে ফার্স্ট ট্রেড মাংছে রুগাই নে আদু চেক গেট দিবি রুগানা কোন জঙ্গল সাইডে লুকাইছে তো হাইওয়েতে থাকিছে চেক গেট থাকা না জঙ্গল এরিয়া টাইপ হয় জঙ্গল এনকা রুগাই নে তো বিছেতে আপনি ট্রেড লাইসেন্স বি দেখাইছে ওই মলে ড্রাইভার খান বি দেখাইছে আর মানু মখান বেশি মানু থাকিছে 20+ মানু থাকিছে সব দেখাইছে এতো পিছেতে কইছে আর মেডিকেল লা দেখাবি কইছে তো মেডিকেল লা তো রাতি রাতি তো নহব তো তো ঠিক আছে কালি মনুতে বানাই কিনা আমি কান কি কেনেকা হবো এতো করব রাস্তা আপনি উলাই দিবি স্যার বরম পর আপনি রাস্তা একটা উলাই দিবি মোখান বেশি দুঃখতে আছে মাল তো নমরব দিবি কোথায় একটা আমি হান আজি এটা হাত দু আমি হানলা স্টেট লা ভিতরে কোথা ওলাই আছে নলে বিদু বেশি চুলি আছে হাওয়া দে আওয়াজ তো যায় আছে দ্যাট মুরগি বিকাই থাকা দুই তো মোরা মুরগি সাপ্লাই করার কারণে বন করে এটু ওলা আছে না এটা কোয়ালা এটু সাবি মিসা কথা আছে তো মোরা মুরগি কোন বিকাও আপনি বি মোরা মুরগি না খাবো খাবো আপনি এখানে জিন্দা সাইকেল লবো তো না মোরা লবো
सप्लाई दिया दे हुई नागालैंड सब चेक इन होते डिपार्टमेंट खाना है सब चेक इन होते मुर्गी एक लटका ले भी पूरा मानु साइकिन लो पूरा मेडिकल साइकिन लो ये तो मिसा मिसिला कथा नकब कभी गवर्नमेंट की आसे कि ना तो मानु साइट ला कि कैसे तो ऊपर एक टेंशन तो मिसा आसे मगर ला गेट से भी चेक हो कि ना माल जाए गेट से भी चेक हो कि ना माल जाए डिपार्टमेंट हाँ पूरा मुर्गी साय मरा मुर्गी आसे कि ना मरा गावरी आसे कि ना कि हो सब साइकिन दाखान पटाए तो मरा थकिले उल्टा रिटर्न जिंदा ही जाए ये तो मिसा मिसिला कथा आसे तो और अपनी हन इतना जाना दो स्ट्राइक जाए से तो अपनी हन कितना तक जाबले से तो स्ट्राइक तो मगला फैसला नहले तो मगन तो महीना भी जाबो दुई महीना भी जाबो हले मखान के एने का दुख करा तो बेसी भल लागना मखान ला गाड़ी बेसी लॉस होइसे पूरा मुर्गी मरीसे अपनी गान साबी जाय किना तते आसे मुर्गी पूरा मरी किना से एने का करिबो ना लागे मानु हजरा करि किना खायसे डांगर मानु पैसा आसे ताई टेंडर लबो एतु कथा न होय तो होय कि न होय अपनी लो पैसा आसे अपनी टेंडर लइ किना एने का 30 rupees 40 rupees मांगबे एतु कथा न होय मखान कत जाबो एतिया एतिया लागा मानु हान कि भी कथा करा देन दे नलि भी दिया आमी हान एकदम मानु आसे महलते ताई এতে পরে মুরগি কিনে নিয়ে লাউরিজান পরা লই যায় না তাই ডিমাপুরে দিয়ে গেছে এটা ফেরি করা নিচনা করে আপনি তো এই তো তাই এতে পরে লই যায় না তাতে ডিমাপুরে বিকাই গেছে তো আপনি যে হাতো আজি মুরগি পাইস না পা নাই আজি বি পা নাই খালি বি পা নাই তো মুরগি লাগা বন্ধ আছে আমি কত পরা পাবো পা বি পা নাই ফোন করিছিল মালিকান লগত একু রেসপন্সিবি না দে আমি আমি খান বন্ধ আছে মুরগি আনি বলে না পারে খটখটি পুরা রুকাই কেনা আছে তো তো ফাইসালা না হওয়া তো তুমি খান মুরগি না পাবো এনে বই চাকিবি তো কাস্টমার আনতো আমি এখানে খালি ফোন করে দিবলে না পারে আমি আজি নিজর মর্নিং 8 বাজিতে ইয়াতে পৌঁছিছে আপনি কি মই দিব দিব আপনি মুরগি দিব লই যা দেন মেডিকেল ভেটেনারি চেক করে না ওরে নাগালেন গেটে ভেটেনারি চেক করে তো পুলিশ খান গাড়ি কাগজ চেক করে ভেটেনারি খান মুরগি গাড়ি উসরতে আই কিনা চেক করে স্লিপ দেই তো পিছতে ফাঁস হয় কোথাও লাই থাকা তো মোরা মুরগি দিয়ে আছে ভেটেনারি ডাক্তার বি আছে সব চেক করে হয় গেটে ডক্টর বি আছে লাউরিজান হয় আমরা চেক ঘুরি না বেশি দে মন নাগাল্যান্ড স্টেট ঘুষে বলে আর ইয়াতে তাতে বি চেক হয় ইয়াতে বি চেক হয় আর ইয়াতে পুরা কথা কথা রেট উঠাই দিব তাতে ডিএমসিলা রেট বানাই কিনা আছে তো দোকানদার তো মরিব তো হয় কি নয় তাতে তো আপনি খান ডিএমসিলা কি রেট আছে এই রেটে বিকাবো তো তো কোন বি দোকানদার মাল নলব তো তো মখান কি করব এনে কা আপনি এনকা হওয়া তো মাঝুদে রেট খান বি উঠিছে না এইতো বন ঘোরা কারণে রেট তো সাবিত ইয়াতে তো রেট এনে কা আছে এতিয়া কমতি হইলে মখান নিজে কমতি কর দিয়ে কিমান প্রায় দেই দে পুরা এতিয়া তো এতিয়া মখান যেতিয়া পুরা এতো বন্ধ হওয়া আগেতে 110 পুরা বিকাইছে 120 পুরা বিকাইছে এতিয়া এনে কা হইলে তো এতো 200 প্লাস হবো তো তো গরিব মানু তো বেশি দুঃখ পাবো মখান তো কি আছে মখান তো 200 পুরা কিনলে 210 পুরা বিকাবো 10 টাকা মখান কি লাগে তো হইলে বি সবকে সাবো লাগে তো ইয়াতে বি চেক হয় তাতে বি চেক হয় সব জায়গাতে চেক হয় একু টেনশন লাই আর ইমান এতো আছে কইলে তো ভেটেনারি গেট বহাবি বোকাজান লা খটখটির মাঝতে ভেটেনারি গেট বহাবি বইলে চেক হয় এই তো বাইছিল কোপারেট করব করব কিলে না করব আর এই তো জানা তো আপনি হলা মানু রিটেলার হবি হোলসেলার খান সব দিয়া ডিফু যাই না আছে ডিফু কোন লতে মিটিং করে আছে তখন সিএম লগতে এসপি অফিস এসপি অফিসতে মাতিছে যাইছে আজি কি হবো কি নহব তাতে পরে রিলিজ আয়া পিছতে কি পারে কি হবো এসপি এসপি অফিস কদু ধান কার্বিনং অটোনোমাস কাউন্সিল দিবি যাইছে না জানে এটা তো মই কমিটি পুরা মাতিছে কমিটি পুরা মাতিছে যাবলে তো আমি এখন কমিটি যাইছে আচ্ছা আপনি যে পোলা আগে দিবি কোয়া নিশনা কোনবা দো দুই দিন চেক করা দো কার্বিনং অটোনোমাস কাউন্সিল লাবরাহি আহি নেই দো শুরুয়াত তো করিছে ট্যাক্সের ডিপার্টমেন্ট কাগজ মাংিছে এত না ব্যাটারি কাগজ মাংিছে আর ট্যাক্সের ডিপার্টমেন্ট আছে ঠিক আছে কাউন্সিল খান অটো কাউন্সিল আমি খান টাউন কমিটি কাউন্সিল খান তো আমি খান ফুল সাপোর্ট চলো ইয়াতে পুরা ফুল সাপোর্ট দিছে আমি খান চলো যাবো কথা করব কি আছে কি না এতে পরে আজি আমি খান সব মানু খান যাইছে মতলব এই তো কেএসসি খান পুরা ঘোরানো হয় না না এই তো খান ট্যাক্সেস ডিপার্টমেন্ট খান পুরা ঘোরালা এসপি লাগা আন্ডার পুরা সুপারভিশন তো হইছে না এতো তো কিমান এতো ইমান লম্বা তো মই বি না জানে কিমান আছে এতুই মই জানে মই যাইছে এতুই জানে আর কোন করেছে ডাঙর ডাঙর মানুলা কথা তো মই খান বি না জানে না এসপি আছে না ওসি আছে কি কি আছে দোকান তো কব না পারে এসপি কে যাই লোক করবে এসপি যাই এসপি কে লোক করবে আপনি কান যাই কিনা মকান তো ডিউটি করি আছে মকান কারবি হলং ওই বোকাজান বোকাজান হয় তো আপনি তাতে যাই কিনা কথা করবে মকান কে নকবি এনে কি কবল আছে আপনি তাতে যাই কিনা কবে মকানলা ডিউটি মকান করি আছে এই তো সাবি পাও কাগজ বি তাকান দেখাইছে তাকান তো রাইট আছে তাকান কে ডিউটি দিলে তাকান করবই আছে এতো তো তাকানলা গলতি নাই তো মকান ইমান রাতিতে কোত পরে যাই কিনা এসপি কে লোক করবো তো এইটু পরে মকান নেক্সট দিন করবো কই কিনা ওলাই যাইছে
थैंक यू सो व्यूअर्स अपनी सही देखा निचि मिहान लाउरीजन दे और डिमापुर डेन हम मुर्गी लगा सप्लाई बन हुआ पीछे दे और कथा तो अलग जो फेक न्यूज भी ऊल्से दे मुरा मुर्गी सप्लाई कर जानकारी लो बोले और कि रिजन कारण डिमापुर ना नागालेन्द भर मुर्गी सप्लाई ना हो ना तो अमी आनी जानवर कदा एनका आज ये दुदिन आगे दे राति दस बजी दे तहान कुंडो सप्लाई आना टाइम दे मुर्गी हन ब्रॉयलर हन आना टाइम दे सडन चेकिंग हो चेकिंग करा टाइम दे ताते तहाला ट्रेड लाइसेंस भी मांगी गई है तो टैक्सेस डिपार्टमेंट अंडर एसपी बगा जान लगा तला सुपरविजन दे तो थी गई है और एंगा लुई किने इदुलाबुरे तहान चेकिंग करा टाइम दे ट्रेड लाइसेंस प्रोवाइड करा बीच दिवी और वेटेनरी कुंडो मेडिकल टेस्ट लगा भी थको लगे इतु लगा पेपर मांगी से तो यू मांगा बीच दे तहान ना दी पारा कारण तहान कुआ से एतला टाइम दे इनका बन हुआ दो और ऑन द स्पॉट ताते तहला मुर्गी भी लुकिन हाथों बस मुड़ी और तहला लस हुई है यू लुकिन और कथा भी इनका मिहान जानव परा दे कुनबा एक जन ब्रा एन ओ सी लुकिन आई से एन ओ सी देखा किने तरह गुस दे तुम एन ओ सी ऊल्स तरह ही यू लीड कर मीनस सिंडिकेट निचना चल और तरह एवरी मुर्गी पार पीस ला ओपर 30 रुपीज एग्जाम्पल मुर्गी 110 पर होलसेल पर किनी आसो बोले तो तैगे 30 रुपीज दी लगे बोल तो रिटेलर खान पर ना होलसेलर कौन तो रिटेलर किनी ने लुकने जा बोले बोले तो 140 पर यू मार्केट तहान किन और मार्केट आम नागालेन्ड भर जाए ना अलग स्टेट जाए इतना रेट हाई होने बेगा यू लुकने इतना कथा तो इनका आज तहला ये कौन तो रिटेलर हबी होलसेलर खान तहान मीटिंग और यू सडन चेकिंग हुआ तो और यू ऊपर तहान वेटनरी लगा मेडिकल सार्टिफिकेट मांगा भी यू दी नपार ऊपर तहला भी क्वेश्चन यू थी देट तहान लगे गई रास्ता इनका रुकाय किने चेकिंग करा तहान कोपरेट तो करी से हिली भी वेटनरी सार्टिफिकेट लगे गलो तहान भी लाउरीजान गेटते एक आसाम साइडते तहान भी इतने बहुत लगे वेटनरी डिपार्टमेंट सो देट एते सप्लाई कान अहा टाइम दे चेक करे पीछे ही तहान बिकाव तो यू लेकिन तहान तो फुल कोपरेट दी को आसे हल भी कोथा इनका सडनली इनका आजिकाल लगा कोथा इनका ऊला बीछे दे तो आम नागालेन्ड मार्केट दे मुर्गी ना हो जाए और नौता गाड़ी के रुका बीछे दे एंट्री ना दिया बड़े असल कोथा मैं जानव पर तो कौनबापरा सिंडिकेट भी खुल बोले मन जाए और तक 30 रुपीज इंटरेस्ट लो बोले मन जाए और एस पी पर भी ना भी टेक्सेस डिपार्टमेंट पर तहान कह निचना एतला मानुखान सेलर और कौन तो रिटेलर खान आसे तहान पर कह निचना तो यू टेक्सेस खान डिपार्टमेंट खान कुरा कारण तहान आज स्ट्राइक जाए और तहला मानु डिफुते जाए किना आसे गुशे और एस पी लोते मीटिंग कर आसे गुशे कथा तो कि ऊलो आगे दे महानी तो आपने हानक जाना थी सुबह संगे न्यूज अपडेट पाई देवी नागालेन्ड टीवी मोर रिपोर्टर मुसरफ अली विद वीडियो जर्नलिस्ट चौचिंग फॉर्म।